再来看塞尔维亚第二大城诺维萨德这个所在，有一座火车头，伊外口发生红门头杂货店倒起的意外。目前上无是有14个人死亡，这救援人员还搁伫咧土石当中咧救人。总统表示讲，这是当地黑色拜五，强调一定会查明真相，来找出应该爱负责的人。到暗时，救援人员继续用重型机具伫咧红门头队内面找人。塞尔维亚第二大城诺维萨德有一座火车站外口的红门头掠火旁，八日中昼放乱，迄当阵真侪人坐伫下骹椅仔顶休困，伤亡严重。Сама конструкција која се обрушила је изузетно тешка. Ради се о стотинама тона. Наши спасиоци који су стигли у року од неколико минута. Tri osobe u vrlo teškom su stanju, dve su trenutno još uvijek u operacionoj sali, radi se o vrlo, vrlo teškim povredama, po život opasnim. 全国各地80位救援人员甲护军调来同型机构斗三共搜救。这座车站是起伫咧1964年，已经有60年啊。虽然火车站不伫2021年甲今年整修，伫7月初5正式启用，不过迄当阵两火旁并无重建。塞尔维亚总理武契奇宣布，甲拜拉定做哀悼日。Tragedija, crni petak za nas, za celu Srbiju, svakako za Novi Sad i veliko hvala svima koji se bore da spasu ljude. Ono što ja mogu da vam kažem da ovaj deo stanice nije rekonstruisan, to možete da vidite iz građevinske dozvole, zato i kažem da će se utvrditi ko je taj ko je tada. 因为发生这件意外，诺维萨德车站有几多班列车暂停发车。塞国副总理兼内政部长达契奇讲，即卖重点工作是搜救，因若倒落原因，一个是个人的责任，将会由警方甲政府相关部门调查。公司新闻，张伟林、张建光编辑。